สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้าน แสงทองพารวย แล้วก็วิถีเรียบง่ายนะครับพี่น้องครับ ครับผม วันนี้ครับบรรยากาศสดๆ นะครับพี่น้องครับ อยู่ที่ร้านปู่ศรีสุทโธแม่ย่าศรีปทุมมานะครับพี่น้องครับ อยู่กับพ่อเดือนนะครับพี่น้อง เขาจะมาตำลาวข้ามโขงวันที่ 17 มีนาคม 2568 ครับพี่น้องครับ สวัสดีครับ พ่อเดือนครับ ครับ สวัสดี สวัสดี เป็นยังไงครับ หลังจาก ชาวบ้านเนาะ สวัสดีค่ะ หลังจากมื้อนั้นบ่ มื้อมาขอ ครับ ลาวพัฒนาเนาะ ที่ ครับผม ผ่านมาก็ถือว่าก็หลุดไปแต้มหนึ่งอีกคือเก่า เนาะ แต่เอฟซีก็ว่าถูกหลายคนอยู่ บ่ ครับ แต่ผมเองก็ว่ามันก็เข้าอยู่ดอก แต่ว่าเอาบ่ได้ซื่อๆ เนาะ เอาบ่เป็นซื่อๆ จับคู่บ่ถืก จับคู่บ่ถืก สลับเลขบ่ถืกนำหั่นล่ะ ครับ วันนี้ก็เลยมาตามต่อเนาะ ตามต่อเนาะ วันนี้ก็ คือแล้วพ่อเดือนจุดธูปไปตัวไหนเนาะ มื้อนั้นได้ ได้ 476 476 467 467 เนาะ เออ ออก 77 77 พลาดแต้มเดียวเนาะ พลาดแต้มเดียวครับผม พลาดแต้มเดียว มื้อนี้สิมาแก้มือ แก้มือวันจันทร์นี่ ขอปู่ให้ ขอปู่ บ่ต้องลด ขอย่า บ่ต้องขึ้น เอาตรงๆ เนาะ ให้เขาสามตัวตรง ๆ แตกสามตัวเนาะ เดี๋ยวนี้เนาะ ครับ เพราะว่ามาหลายรอบแล้ว ปู่เพิ่นก็ให้มาทุกรอบแล้ว แต่ว่าหากก็ ลูกหลานเอาบ่เป็น ลูกหลานก็เอาบ่เป็น ไปบ่ได้ คือว่านี่ แต่เที่ยวนี้ขอปู่ขอย่าอย่างสามตัวตรงๆ เลยค่ะ อย่าให้สลับขึ้นสลับลงเนาะ ครับ ลูกหลานก็คือว่าแล้วโง่ คิดบ่ออกดอก คันให้ตรงๆ ไปเลย ครับ จะขอบารมีปู่ย่านั่นล่ะ มื้อนี้ดลบันดาลให้แน่ ค่ะ ไป เอฟซีได้มีอยู่มีกินเนาะ ได้ใช้ได้สอยนำกันไป ครับผม ตามพ่อเดือนไปครับพี่น้องครับ ไป ขอไปขอพรกับปู่ย่า ขอโชคลาภ ขอ วันนี้พ่อเดือนได้น้ำแดง น้ำแดง น้ำเปล่าเนาะ น้ำเปล่าเนาะ ให้ปู่กินส่ำนี้ซะก่อน ส่ำนี้ก่อน เราบ่ทันได้โชคเนาะ ได้วันจันทร์นี่ล่ะจัง ครับ ค่อย ครับพี่น้องครับ บรรยากาศสดๆ นะครับ ที่ร้านปู่ย่าศรีสุทโธแม่ย่าศรีปทุมมานะครับ ขอบูชาน้ำแดง น้ำดื่ม น้ำเปล่า ให้กับแม่ย่าศรีปทุมมาเนาะ ก็มื้อนี้ก็ได้มาฮอดมาถึงอีก เพื่อที่มาขอโชค ขอลาภ ขอบารมีปู่ย่าอยู่ตรงนี้เนาะ จงดลบันดาลลาวพัฒนาในวันที่ 17 เออ มื้อนี้ก็ได้มาขอบารมี ขอโชคขอลาภนำ สามโตตรงๆ แตกสามโตเด้อปู่ย่าเอ้ย มาหลายเทื่อหลายปีแล้ว แล้วก็เมตตาสงสารดลบันดาล ให้เข้าสามโตตรงๆ ในจักงวด ขอบารมีปู่ย่าล่ะ ดลบันดาลโปรดเมตตาสงสาร เต้าหลาน แล้วมาขอเพิ่งบารมี ขอมารับเอาน้ำเปล่าน้ำแดงเด้อ มื้อนี้ลูกหลานได้นำมาถวาย ได้ดื่มได้ ขอบารมีปู่ย่าดลบันดาล แท้ธูปเมื่อกี้เอามาอยู่เด้อเนาะ ข้างบน บ่ธูปอีกเนาะ เอามาใหม่กัน จะบอกเพิ่นบ่ชัดบ่ นะโมตัสสะ บอกดังๆ เด้อ ว่าลาวพัฒนา วันที่ใดวันใด นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปู่หูบ่ค่อยดี กายะวาจะจิตตัง อะทัง อาหัง วันทา นางพญา นางพญานาคี นาคินี ศรีปทุมมา วิสุทธิเทวี ปูเชมิ ทุติยัมปิ กายะวาจะจิตตัง อะระหัง วันทา นางพญานาคินี ศรีปทุมมา วิสุทธิเทวี ปูเชมิ ตติยัมปิ กายะวาจะจิตตัง อะระหัง วันทา นางพญาคินี ศรีปทุมมา วิสุทธิเทวี ปูเชมิ เมตตา เมตตัญจะ มหาลา ลาโภ สิโย นาคะ คันธะ ปริตตัง สาธุเด้อ ปู่ย่า แม่ย่าศรีสุทโธ พ่อปู่ศรีสุทโธ แล้วก็แม่ย่าศรีปทุมมา ที่อยู่ตรงนี้เนาะ ณ สถานที่ตรงนี้ พร้อมทั้งเจ้าที่เจ้าทาง สิ่งศักดิ์สิทธิ์ทั้งหลาย วันนี้ลูกเต้าเหล่าหลาน หรือว่าผู้ข้าเองนะ พร้อมทั้งเอฟซี ก็ได้มาขอโชค ขอลาภ ขอบารมีปู่ย่า พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา ก็ได้มาฮอดมาถึงเพื่อมาขอโชคขอลาภ ขอบารมีปู่ จงดลบันดาล เปิดโชคเปิดทรัพย์ หนุนทรัพย์หนุนดวง ให้ลูกเต้าเหล่าหลานได้มีอยู่มีกิน หรือว่าพอมีเงินมีทองเนาะ ให้ลูกเต้าเหล่าหลานไปโรงร่ำโรงเรียน เพื่อหมดหนี้หมดสิน ขอบารมีปู่นั่นล่ะ สิ่งศักดิ์สิทธิ์ดลบันดาล มื้อนี้ขอสามตัวตรงๆ เออ ปู่ย่าเอ้ย มาหลายเทื่อหลายทีแล้ว ดลบันดาล โปรดเมตตาสงสารลูกเต้าเหล่าหลานตาดำๆ ในเถาะ เพราะว่ามันมาหลายรอบแล้ว ขอบารมีปู่ย่าเปิดโชค เปิดทรัพย์ เปิดหูเปิดตา ให้แจ้งจริงๆ ขอสามตัวตรงๆ ในงวดวันที่ 17 มีนาคมนี่ก็คือลาวพัฒนาเด้อปู่ย่าเอ้ย ไปเที่ยวฝั่งโขงฝั่งลาวพุ้นล่ะ ไปชมไปเบิ่ง เพื่อไปจับใส่ให้ลูกให้หลานได้รับโชครับชัย ลาวพัฒนาข้ามโขงในวันที่ 17 มีนาคม 2568 ขอบารมีหรือว่าสิ่งศักดิ์สิทธิ์ที่อยู่ ณ สถานที่ตรงนี้ ขอจงดลบันดาล เมตตาประทานพรโชคลาภ หลานได้รับโชครับชัย ได้มีอยู่มีกินเด้อ จะได้ขอบารมีสิ่งศักดิ์สิทธิ์ ที่ฮู้แก้วตาทิพย์ ที่ฮู้แจ้งเป็นจริง อยู่มีฤทธิ์มีเดช มีอำนาจวาสนา หรือว่ามีที่ฮู้แจ้งเป็นจริงล่ะ ในโลกมนุษย์ โลกภายนอกภายในเนาะ ก็จะได้ก็ขอบารมีปู่ย่าน่ะ จะได้มีก็เป็นสามสี่เทื่อนี่แหละ ก็ขอจงดลบันดาล สามตัวตรงๆ เด้อปู่ ย่า อย่าให้ขึ้นให้ลงนะ ให้ตรงๆ ไปเลย อย่าให้ขึ้นอย่าให้ลง บ่ ลูกเต้าเหล่าหลานก็บ่ได้เด้ คันขึ้นๆ ลงๆ นี่ลูกหลานมันก็จับบ่ถืกดอก ปู่ย่าเอ้ย ยังไงก็ ลูกหลานโง่ โง่เนาะ เรียนบ่จบคือว่าล่ะ บ่ใครเลขออกเนาะ ที่อยู่ ณ สถานที่ตรงนี้ก็ได้ขออนุญาต อยากคำเด้อ มาขอโชคขอลาภนำมื้อนี้ หรือว่าลูกเต้าเหล่าหลานมารบกวนเด้อ มาขอเพิ่งบารมี มาขอความดีความงามจากปู่จากย่า ผู้มีฤทธิ์มีเดช ผู้เก่งเป็นจริง ขอจงดลบันดาล ให้ฮู้เห็นในธูปเสี่ยงทายเล่มนี้ หรือว่าธูปมงคลเด้อ ปู่ย่าเอ้ย สิให้ตัวใดก็ขอสามตัวตรงๆ บ่ให้แตกสามตัวนี่ดอก ในวันที่ 17 มีนาคม 2568 นี่ คือลาวพัฒนาข้ามโขง 2 ทุ่มครึ่ง ปู่ย่าก็ไปเยี่ยมไปเยียนให้ลูกเต้าเหล่าหลานได้รับโชครับชัย ได้มีอยู่มีกินเด้อ ปู่ย่า เอาสาธุ ขอส่งบารมี อ้าว ธูปเสี่ยงทายอยู่นี่แหละ คันให้ตัวใดก็เห็นในฮู้เห็นในนี่แหละ โอ้ย เป็นงานเลยเด้อ สุดยอด บ่มีอยู่ ของคนเดียวนะ หันมาฝั่งนี้นะ ก่อนเราจะไปลุ้นเลขธูปเนาะ เราให้พ่อเดือนพูด ความรู้สึก ความรู้สึกหน่อย นี่แล้วก็หลังจากหวยออก รู้สึกว่าสิได้อยู่เลย สิได้อีกอยู่นี่ มื้ออื่นนี่ รัฐบาลไทยยังว่าสิได้อยู่เลย โอ้ย อย่าทันไปว่ารัฐบาลไทยเนี่ย แล้วตัวลาวนี่ งวดนี้กันได้ก็ได้สามตัวเลย โอ้ ปู่ย่าให้ก็ดอกเดือน พ่อเดือนสามตัวเลย มั่นใจครับพี่น้องครับ เออ สามตัว หลังจาก ไปสามตัวละ งวดเมื่อกี้พ่อเดือนจุดได้ 867 867 มัน พลาดแต้มเดียวเนาะ มันออก 77 เนาะ ออก 77 พี่น้องครับ โอ้ย โอ้ย ออก 76 67 นี่เต็มลำอะเนี่ย กันออก 76 67 ก็คือถืกหมดแล้วเนาะ เมื่อวาน เมื่อคืนนี่ ถืกหมดโนนบ้านเนาะ หมดโนนบ้านนี่ว่า ไผก็ซื้อเนาะ เอากันมาตามกันต่อ ตามมาต่อวันที่ 17 17 นะครับ ลาวพัฒนาข้ามโขง แต่ว่าตอนนี้โผล่มาแล้วสี่ เนาะ ขอปู่ย่าจงดลบันดาลสามตัวนี่ เออ มื้อนี้แตกสามตัวให้หน่อย ครับ ครับผม เดี๋ยวก่อนเฮาสิดูตัวเลข รอเลขธูปเฮาไปเซียมซีเนาะ เซียมซี เซียมซีได้บ่ เออ ก็ว่าสิขอเสี่ยง สองตัวเนาะ เออ เสี่ยงเซียมซีสองตัว สองตัวเนาะ ค่ะ อุปกรณ์อยู่ข้างหลังเลย คุณพ่อเดือน ไปหยิบเอาเลยค่ะ สิเสี่ยงไปเลยบ่ ค่ะ เสี่ยงไปเลยค่ะ ระหว่างรอ พร้อมๆ กันไปเลยเนาะ ถูกครับ เออ กล่าวขอไปเลย ที่มันใส่ของนะ สาธุ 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 ปู่ย่าศรีปทุม ย่าศรีปทุมมา ขอเสี่ยงให้แก่เด้อ มื้อนี้ขอเสี่ยงทาย เสี่ยงเลขท้ายสองตัว ขอเสี่ยงเซียมซี เป็นแนวทาง เอฟซี หรือว่าขอโชค ขอลาภ ขอบารมีปู่ย่าเพิ่น จะให้ ตัวใด เลขมันจะออกตัวใด ก็ขอให้กระโดดออกมาให้ฮู้ให้เห็น ให้เป็นจริงเด้อปู่ย่าเอ้ย ก็ถือว่าเป็นครั้งแรกที่ขอปู่ ให้กระโดดเลยเด้ เพื่อเสี่ยงทายเบิ่งว่าสิได้ตัวใด ก็ขอปู่ย่าจงจับออกให้ฮู้ สาธุ สาธุ บารมี ให้กระโดดออกมา ให้กระโดดออกมาเลยเด้อ ให้กระโดดมาสามตัวตรงเลย เอาสองตัวเนาะ เลขล่างเนาะ เออ ถ้ามันออกมาสามก็นั่น เอาสามเลยเนาะ กระโดดออกมาเลยเด้อ โดดบ้าน นั่น กระโดดอีหลี สองเลย พี่น้องครับ กระโดดอีหลี เออ คือออกพร้อมกันเลยบัดนี้ เบิ่งเลขหนังเนาะ เนาะ 11 อิหยัง 11 กับ 10 บ่น่ะ ฮะ 11 กับ 10 11 ก็ออกไปแล้ว เออ 11 ออกเมื่อคืน เออ คืนออก เออ ออก 11 เข้า 10 ครับพี่น้องครับ มันจะออก 11 อีกบ่ เอาย้ำกันเด้ บ่ ตัวเลขนะ ตัวเลขนะ มัน 11 เอา คุณเนาะ ได้ 11 กับ 10 เนาะ ค่ะ 10 เนาะ นี่นะตัวเลข เข้ามาใกล้ๆ ที่ออกมาพร้อมกันนี่เนาะ 11 กับ 10 ครับพี่น้องครับ ชัดเจน ครับพี่ 10 กับ 11 เนาะ 10 กับ 11 เซียมซีเสี่ยงทาย เสี่ยงเซียมซีเนาะ เนี่ย 10 ครับ 11 ครับพี่น้องครับ เดี๋ยวเข้าไปลุ้น เลขธูป กันครับพี่น้องครับ ค่ะ ตัวแรกโผล่แล้วเนาะ สี่มาแล้วค่ะพี่น้อง ตัวแรก สี่อะไรเนาะ 43 บ่ วิธีเรียบง่าย ใช่ครับ 43 43 หรือ 47 สี่แล้ว 47 นี่ ฝันอยู่แต่ว่าจักฝันไปได้ ว่าจักไปไสดอกกับเฒ่ายายในบ้าน ครับ ว่าเพิ่นให้เงิน โอ้ ว่าเฒ่ายายเนี่ยเอาเงินให้ เป็นเงินเหรียญดอก แต่ว่าจักบาทก็บ่ฮู้ บ่ได้นับเนาะ แต่ว่าเป็นเงินเหรียญ เป็นเงินเหรียญเมื่อคืน ธูปทำไมมันไม่เป็นอย่างนั้น มันไม่เต็ม ตัวเลขมันขาดอีกแล้ว ขาดครึ่งตอนอีกแล้ว โอ้ย แต่ปริศนาเนาะ 3 จะเป็น 7 ก็ ไม่ เนาะ เอ้ย เห็นชัดๆ ทำไมมันกระจิกเดียวงั้น แจ้ง 472 แม่นบ่เนาะ แต่ว่ามันสองแล้ว มันสิมาให้บ่สอง มันบ่ได้แล้ว บ่แน่ สาม ตัวที่สองสามเนาะค่ะ ตัวที่สามน่าจะเป็นห้า 435 435 35 นี่สวยนะ จะไปตำไทยมื้ออื่นก็ได้เด้อค่ะ แม่น 35 เดี๋ยวเราจะตำไทยไปก่อนมื้อเนาะ แม่น ตำไทยก่อนก็ได้ มื้ออื่นค่อยลวงไปลาวเนาะ เออ เขาบอก อาจจะได้โชคสองเด้งนะ พ่อเดือน ได้ค่ารถ ใช่ ไป ไปลาว ตำลาว แม่น ต้องลองเบิ่งก่อนละมื้ออื่น ไปไทยก่อนจัก 5 บาท 10 ใช้ บาท กระดาษ แม่น กระดาษนะ โอ้ย กระดาษปงไว้อยู่โต๊ะพุ่น กระดาษ หาไม้พ่อเดือน ได้ที่เขียนไปไหน อยู่ด้วยกันนะ โอ้ มันเลยสามสี่ โอ้ หาอีหลีเว้ย แม่นบ่ ตัวนั้นแล้วว่าตัวกลางนี่มันเป็นเลข สาม เลขสามชัดเจนเนาะ ตัวนี้ สาม ตัวนี้บ่แตกบ่หยังก็ถือว่า โอเคเนาะ จะให้ตรงๆ เต็มๆ ใช่ ชัดเจน ชัดเจน ชัดเจนเลย ตรงนี้ แต่มี เป็นปริศนา มี เป็นหยังเนาะ มี ปริศนาเล็กน้อยอยู่ตรงกลาง เป็นเจ็ดได้ไหม เจ็ดก็ได้ สามก็ได้ แล้วแต่คน เดี๋ยวมันเกิด สรุปแล้ว 435 ครับพี่น้องครับ 435 เลขห้าชัดเจนเนาะ ความห่อนจีเลยว่ะ เดี๋ยวรอสรุปพ่อเดือนอีกทีหนึ่งนะคะ ประมาณนี้เนาะ อันนี้ เอาครับพี่น้องครับ ให้พ่อเดือนสรุปให้ฟังอีกครั้งหนึ่งครับพี่น้องครับ พ่อเดือนสรุป ครับเนาะ มื้อนี้ก็ได้มาจุดธูปขอแม่ย่าศรีปทุมมา มาเที่ยวก่อนน่ะขอปู่ศรีสุโธ มามื้อนี้ก็เลยได้ขอย่าบัดนี้ลองเบิ่ง ขอย่าแหน่เนาะ เปลี่ยนเนาะ เออ เปลี่ยนเบิ่ง เพื่อย่าเพิ่นดลบันดาลให้ หรือว่าให้แนวทาง หรือว่าให้โชคลาภกับลูกกับหลานกับเอฟซีเนาะ ก็ได้ตัวเลข 435 435 เนาะ จุดธูปมงคลน่ะ ขอปู่ขอย่าศรีปทุมมา ได้ตัวเลข 435 ตัดให้ 43 แล้วก็ 45 35 มีแค่นี้เนาะ สามหางนี่แหละ ตัดออกไปแล้ว ก็ เซียมซี ส่วนเลขสองตัวเนาะ เพราะว่าสองตัวล่างนี่ก็คือเสี่ยงเซียมซีเบิ่งกับย่าศรีปทุมมานั่นแหละ ก็ได้ 10 กับ 11 ครับ เพราะว่าออกสองตัวเลยพร้อมกันเลยนะ ครับ ตัวมันก็เป็นตัวเลขก็คือ 10 กับ 11 พ่อเดือนชอบตัวไหนมากที่สุด เอาเลขตัวเซียมซีหรือเลขตัวนี้ เลขธูปเหรอครับผม เลขธูปตัวนี้เลย มากตัวนี้แล้ว มัก 4334 เนาะ 4334 นี่ ครับพี่น้อง ถ้าเอฟซีมักคือพ่อเดือนก็จัดไป เออ ก็แล้วแต่เนาะ มักตัวใดก็จัดไป ก็ ครับ บ่ได้ว่ากัน ก็ถือว่าความเชื่อของแต่ละคนคือว่าล่ะ ให้พ่อเดือนให้พรเอฟซีนี่ครับผม เนาะ ก็ขอสวัสดีเนาะ ที่นี่วิถีชาวบ้าน พร้อมทั้งวิถีเรียบง่าย แสงทองพารวย คนเก่าคนเดิมนั่นแหละ ค่ะ เราเคยมาติดตามให้กำลังใจกันมาโดยตลอดเนาะ ค่ะ แต่บ่ทิ้งบ่ปะ มื้อนี้ก็พร้อมทั้งเอฟซีผู้ที่ติดตามช่องทั้งสามช่องนั่นแหละ ผมเองก็บ่มีหยังมากมาย ก็คือได้มาขอโชคลาภหรือว่าหาแนวทาง ให้ ครับ เอฟซีได้ลองไปเสี่ยงโชค เป็นลาวพัฒนา ในวันที่ 17 มีนาคม 2568 นี่ ผมเองก็ขอภาวนาสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้ หรือว่าพ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมา ตลอดทั้งเจ้าที่เจ้าทาง และสิ่งศักดิ์สิทธิ์ที่อยู่บริเวณนี้ก็ดี จงนำไปดลบันดาลเด้อ ให้เอฟซีเพิ่นได้รับโชครับชัย หรือว่าได้มีอยู่มีกินเนาะ ก็ปู่ย่าจงดลบันดาลไปคุ้มครองปกปักรักษา เพิ่นเฮ็ดธุรกิจหยังก็ขอให้เพิ่นเจริญเจริญรุ่งเรืองยิ่งๆขึ้นไป ขอให้เพิ่นมีแต่ความสุขความเจริญ ขอให้เอฟซีทุกท่านคิดสิ่งใดก็ขอให้ได้สิ่งนั้นเนาะ สมความมุ่งมาดปรารถนา ครับผม ผมเองก็ขออ้างอิงคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ดลบันดาลประทานพรโชคลาภให้ครับเอฟซีทุกท่านทุกคนเนาะ ก็ขอภาวนาสิ่งศักดิ์สิทธิ์ ขอสวัสดีเนาะ สาธุ ครับผม สาธุ ที่นี่วิถีชาวบ้านแล้วก็เรียบง่าย แล้วก็แสงทองพารวยก็ต้องขอบคุณพ่อเดือนนะครับ ที่มาให้แนวทางนะครับ พี่น้องครับ เฮาก็บ่ฮู้ว่าเลขสิออกตัวใด แต่ แม่น ทำเป็นแค่แนวทางเนาะ เป็นแนวทาง โปรดใช้วิจารณญาณในการรับชม แม่น และที่ขาดบ่ได้คือเอฟซีนะครับ พี่น้องครับ ที่มากดไลค์ กดแชร์ กดหยัง ขอบคุณเพิ่นหลายๆเลย กดกระดิ่งให้ ครับ จะได้ค่อยๆ กำลังใจเด้อ ทั้งสามช่อง ฟังไปเด้อพี่น้องเอ้ย สวัสดีครับ สวัสดีค่ะ ครับ